އެކުވެރިންނޭ! އިރު އޮއްސޭ ވަގުތު ކުޑަކުދިން ބޭރަށް ނެރުމަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަހީ ކުރައްވާފައިވާ ކަމެކޭ. ޖާބިރު ބިން ޢަބްދުﷲގެ ކިބައިން ރިވާވެގެންވާ ޙަދީޘް ބަސްފުޅެއްގެ މާނާގައިވޭ. ރޭގަނޑުގެ އަނދިރިކަން ވެރިވެގަންނަ ވަގުތު ނުވަތަ އިރު އޮއްސޭ ވަގުތު ތިޔަބައިމީހުންގެ ކުދިން ގެއިން ނުކުތަ ނުދީ ހިފަހައްޓާށޭ. ފަހެ ހަމަ ކަށަވަރުން ޝައިޠާނުންތައް އެވަގުތު ބިންމަތީ ފެތުރިގަނޭ. ފަހެ ރޭގަނޑުން ބައެއް ދިޔުމުން ޢިޝާ ނަމާދު ވަގުތު ވުމުން އެކުދިން ދޫކޮށްލާށޭ. އަދި ބިސްމިއްލާހި ކިޔުމަށްފަހުގަ ދޮރުތައް ލައްޕާށޭ. ފަހެ އެގޮތަށް ލައްޕާފައިވާ ދޮރެއް ޝައިޠާނާ ނުހުޅުވާނެ. އަދި ބިސްމިއްލާހި ކިޔުމަށްފަހު ފެންކަންވާރުތަކުގެ މަތިތައް ބާރުކުރާށޭ. މަތިތައް ޖަހާށޭ. އަދި ﷲގެ އިސްމުފުޅު ކިޔާ ތިޔަބައިމީހުންގެ ކަންވާރުތަކުގަ މަތިޖަހާ ނިވާކުރާށޭ. އެއީ އޭގެ މަތީގަ ކުޑަނަމަވެސް އެއްޗެއް ބާއްވާލައިގެން ނަމަވެސްމެ. އަދި ތިޔަބައިމީހުން ބައްތިތައް ނިވާލާށޭ. އަދިވެސް ޖާބިރު ބިން ޢަބްދުﷲގެ ކިބައިން ރިވާވެގެންވާ ޙަދީޘް ބަސްފުޅެއްގެ މާނާގައިވޭ. އިރު އޮއްސިއްޖެ ނަމަ ތިޔަބައިމީހުންގެ ނަޢަމު ސޫފިތަކާ ދަރީން ރޭގަނޑުގެ އަނދިރިކަމުގެ ކުރީކޮޅު ފާއިތުވެއްޖައުމަށް ދާންދެން ދޫނުކުރާށޭ. ފަހެ ހަމަ ކަށަވަރުން އިރު އޮއްސިއްޖެ ނަމަ ރޭގަނޑުގެ އަނދިރިކަމުގެ ކުރީކޮޅު ފާއިތުވެއްޖައުމަށް ދާންދެން ޝައިޠާނުން ބިންމަތީގަ ފެތުރިގަނޭ. އެކުވެރިންނޭ! މިކަމުގެ ޙިކުމަތަކީ ކޮބާބާވައޭ؟ ޝައިޠާނުންގެ ކިބައިން ރައްކާތެރިކުރާ އައްޑަނަޔަކީ ޛިކުރޭ. ކުދިންނަކީ މި ރައްކާތެރިކަން ހޯދުމުގެ ކުޅަދާނަކަން ލިބިގެން ނުވާ ބައެކޭ. ޝައިޠާނުން ފެތުރިގަންނަ ވަގުތުގަ އެސޮރުމެންނަށް ފަސޭހައިން އަތުޖެހޭ، ގޯނާ ކުރެވޭ ހިސާބުގަ އެއްވެސް ރައްކާތެރިކަމެއް ނެތި ހުރުމަކީ އެފަދަ އުނދަގޫތައް ކުރިމަތިވެދާނެ ސަބަބަކަށް ވާތީ އެކަން ނަހީ ކުރެއްވީއޭ. އަދި ޝައިޠާނުން ގިނަ ވަގުތަކަށް އެވަގުތު ވެފައިވުމާއެކު، ކުއްޖަކަށް ކުރެވޭ ކަމެއްގެ ސަބަބުން، މިސާލަކަށް، އެއްލޭ އެއްޗެއްގެ ސަބަބުން، އޭގެ އެއްޗަކަށް ގޯނާ ކުރެވި، އޭތީގެ އުނދަގޫ އެކުއްޖަކަށް ފޯރުން ވެސް އެކަށީގެންވޭ. އެކުވެރިންނޭ! އިރު އޮއްސުމުން ޝައިޠާނުން ފެތުރިގަންނަނީ އެސޮރުމެން ޙަރަކާތްތެރިވުން ދުވާލަށްވުރެ ރޭގަނޑު ފަސޭހަވާތީއޭ. ޝައިޠާނީ ބާރުތަކަށް އަނދިރި ވަގުތުތަކަކީ އެހެން ވަގުތުތަކަށްވުރެ ފަސޭހަ، ޝައިޠާނުން ލޯބިކުރާ ވަގުތުތަކެކޭ. އަދި ކަޅު ކުލަޔަކީ ވެސް ޝައިޠާނުން ލޯބިކުރާ ކުލައެކޭ. ނަހީގެ ވަގުތު ފެށެނީ އިރު އޮއްސުމުންނޭ. އަދި ނިމެނީ ޢިޝާ ނަމާދު ވަގުތު ވަނުމުންނޭ. އަދި ނެރުން ނަހީވެފައިވަނީ ތަންދޮރު ނޭނގޭ ވަރުގެ ކުޑަކުދިންނޭ. ޢާއްމު ގޮތެއްގަ ޢިލްމުވެރިން ވިދާޅުވަނީ 7 އަހަރުން ދަށުގެ ކުދިން ކަމަށޭ. މިކަމުގެ ޙުކުމަކީ މުސްތަޙައްބު ކަމެކޭ. ވާޖިބެއް ނޫނޭ. ظާހިރީ މަޒުހަބުގަ ވާޖިބެކޭ. ދަރިފުޅު ގޮވައިގެން މިސްކިތަށް މަޣްރިބު ނަމާދަށް ދާނަމަ، ނަހީވެފައިވަނީ ކުދިން އެކަނި ދޫކޮށްލުމޭ. ބޮޑު މީހަކާއެކު މިސްކިތަށް ދާނަމަ، އެކަމުގަ މައްސަލައެއް ނެތޭ. އިރު އޮއްސުނު ވަގުތު ކުދިން ބޭރުގަ ތިބިނަމަ އައުލާވެގެން ވަނީ ވީހާ އަވަހަކަށް ގެޔަށް ވެއްދުމޭ. ދުރު ތަނެއްގަ ތިބިނަމަ އަވަހަށް ގެޔަށް ގެނައުމޭ. އަނދިރިކަން ފެތުރިގަންނަ ވަގުތުގަ ބޭރުގަ ތިބުމުން ލިބިދާނެ ޝައިޠާނީ ގެއްލުންތަކުން ރައްކާތެރިވުމަށްޓަކައި.